तदुपादतम् तद्विप्रासो विपण्यवो जागृवां सस्समिन्धते विष्णोर्यः परमं पदम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्री श्रीनिवास श्री वेंकटेश गोविंद गोविंद लक्ष्मी रमण गोविंद गोविंद धात्री रमण गोविंद गोविंद। ओम नमः सदसे नमः सदसस्पतये नमः सखेनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सभां मे रूपाय सभ्याः सभासदः यावतः कुरु सर्वमायरुपासदाभ्यः श्रीमहाभागवर्जनेभ्यो श्रीवैष्णवेभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। रत्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते श्रीं स्मरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोद्भोजध्रुवाणि धर्मधर्मम कल्याणभायनं यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिम्। सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः। रामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यस्य त्वरदवत्राज्याः पारिषज्याः परस्सदम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। स्मार्तादिकं कर्म निखिलं येन सूत्रितम् तस्मै समस्तवेदार्थविदे विघ्नसे नमः। लक्ष्मीनारायणाभ्यां नमः। श्रीमते विघ्नसे नमः। चत्रिजस्यपेभ्यो नमः। भगवतो फलेन भगवतो वीर्येण भगवतस्तेजसा कर्मणा भगवतानुगृहीतो भगवन् ध्यात्वा भगवन् कर्म चरिष्यामि तद्भगवानुमन्यता। रामन्तु भूतानि पिशाचाः प्रेतदुश्चकाः येषात्र वसन्ते देवता भविष्यन्ति। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। उमापोज्योतिरसामृतं ब्रह्म भूर्भुवः सुवरम्। भगवताज्ञया भगवत्प्रीत्यर्थं शुभे शोभने अभ्युदय मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे आदिवराहक्षेत्रे श्रीवेङ्कटेश्वरस्वामिनः दिव्यचरणारविन्दसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादि षष्ठिसंवत्सराणां मध्ये श्री शोभकृन्नाम संवत्सरे उत्तरायणे हेमन्त ऋतौ शुभयोग शुभकर्ण शुभमुहूर्त एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य श्रीमृगलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अखिलेय प्रत्यनीककल्याणगुणाकरस्य अवाप्त समस्तकामस्य निखिल जयदुद्भवस्थिति संहार कारणस्य सकल मुनिजन हृदयारविन्द निवासस्य श्री वैखानस प्रशंसमान पंचपदयोहात्मकस्य साधुजन प्रार्थना साधकीकरणचरण वैभवोद्भायितस्य अस्य देवदेवस्य एतत् क्षेत्राधिनायकस्य श्री भूनीला समेत श्री वेङ्कटेश्वर स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलसिद्ध्यर्थं स्वां क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमाख्यकर्मणि शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च स्वस्ति पुण्याहं करिष्यन्। आदौ निर्विघ्नेन प्रथमात्यर्थं विश्वत्सेनाराधनं तदञ्च कलशाराधनं करिष्ये। धारा सत्यशुमानसे सरत्सरिच्छ परिपूरितेषु। अपोब्रह्मन् प्रतिपारयिष्ये शृणोमि धत्तागुं सुचरितं शर्मा। शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पोता पोतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः। भूता ब्रह्म अपवित्रेण भूता सूर्यस्य रश्मिभिः। आपो वा इदगं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपोन्नमापमृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः स्वरापो। सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विश्वपादात्मं सत्यं सर्वमङ्गलदायिना। ब्रह्मणा संवृतं मिथ्यमन्त्रभूतं स्वभावहम्। कावेरी रङ्गभद्रा च विष्णवेनी च गौतमी। विश्वक्सेनाय नमः। प्रत्यक्षदेवं दर्शयामि। विश्वक्सेनाय नमः। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। विश्वक्सेनाय नमः। फलोपहारं निवेदयामि। विश्वक्सेनाय नमः। पानीयं समर्पयामि। ताम्बूलं समर्पयामि। नीराजनं दर्शयामि। ॐ सेनानादाय विद्महे वेत्रहस्ताय धीमहि तन्नः प्रचोदयात्। विश्वक्सेनाय नमः। सर्वोपचारान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः। तस्मान्ज्ञानमुपासीता कर्मणान् विघ्नशान्तते। आरम्भे कर्मणां पुष्टे विज्ञानां प्रथमाप्यते। कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनो। भवत्यनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये। वाच्यताम्। पुण्याहं करोमि। कुरुष्व। सुप्रोक्षितम्। अस्तु। प्रजापतिः प्रियतां। प्रियतां प्रजापतिः। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य आदिमध्यान्तरहितस्य एतत्क्षेत्राय नायकस्य श्रीभूनीला समेत श्रीवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं लोकक्षेमार्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमाच कर्माणि अस्मिन् कर्मण्यभियोक्त सर्वोपचरणद्रव्यसिद्ध्यर्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। इन्द्रो वृद्धस्रवा स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। सेव्यमान मुनिजन हृदयारविन्द निवासस्य श्री वैखानस प्रशंसमान पंचवती योहात्मकस्य साधुजन प्रार्थना साधकी करण चरण वैभवोद्भायितस्य अस्य देवदेवस्य यत् क्षेत्राधिनायकस्य श्री भूनीला समेत श्री वेङ्कटेश्वर स्वामिनः प्रीत्यर्थं लोकक्षेमार्थं सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषहोमाख्य कर्मणि अस्मिन् कर्मण्युपयुक्त सर्वोपचरण द्रव्य शुद्ध्यर्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। हव्ये नमसोपसत्या मित्रं देवं मित्रधेयन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः। जीवेम सरदस्य वीराः। त्रीणि वै देवानां वृद्धानि। त्रीणि चन्दागंसि त्रीणि सवनानि। इमे लोकाः। वृद्धामेव तद्वीर्येषु लोकेषु प्रतितिष्ठति। अस्य देवदेवस्य यदक्षेत्राधिनायकस्य श्रीभूनीला समेत श्रीवेङ्कटेश्वर स्वामिनः प्रीत्यर्थं लोकक्षेमार्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषहोमाख्य कर्मणि अस्मिन् कर्मण्युपयुक्त सर्वोपचरण द्रव्य शुद्ध्यर्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं वृद्धिं भवन्तो ब्रुवन्तु। सहस्रधारेण भावान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। आध्यामगम हिरण्मयो। तेन ब्रह्मविदो वयं तं ब्रह्म पुनीमहे। पुनेते धामा पुना सोमस्वस्त्या वरुणः समेत्या। राजा ब्रह्मणाभिः पुनातु मा। जातवेदा मूर्धयं च पुनातु। आवृणीमहे। गातुं यज्ञाय। यज्ञपतये। देवी स्वस्तिरस्तु नः। मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम्। अस्तु द्विपदे संचतुष्पदे शान्ति शान्ति शान्तिः प्राच्यादिशदेवाऋत्युजामार्जयन्तां दक्षिणायां दिशि मासाः पितरमार्जयन्तां प्रेच्यादिशि गृहाः पशवमार्जयन्तां उदीच्यां दस्यापवौषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञमतरमार्जयन्तां उदराजरेर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायां निहितोश्च जन्तोः प्रसादात्महिमानमेष अस्पते प्रजानि अस्मान् स्वावेशो अनमीव भवानः यत्ते महे प्रजन्नादिदस्वशन्ने तद्विपदे सञ्चतुष्पदे अस्पते सत्मया सुतं सदा ते दक्षेमहिरण्मया जातुमच्च आवह क्षेममतयोगे वरण्या यूयं पात स्वस्ति विश्वदानः वास्तोऽस्पते विश्वारूपाण्याविशन् सखासु सेव एदिनः। वरुणाय नमः विश्वक्सेनाय नमः पुनः पात्यार्घ्याचमनानि समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यदा स्मृतास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। ओम भूः क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषोमाच कर्मणि सज्जोऽन्तरार्पणं करिष्ये। सत्यमृथापायन् विष्ठाश्रस्तयो नमस्तश्चिवः ब्रह्माणमावाहयामि इदमासनम् ओमिन्द्रं पर्यन्तं वपरेन्द्रग्रश्रवन्तकं सवितारमिन्द्रं ददाति कृतश्चलोकमिन्द्रं मन्ये पितरं मातरं ओमिन्द्रमावाहयामि इन्द्राय नमः इदमासनम् ओं यमादाधार पृथिवीं यमाध्यामति सूर्यः मृत्युस्तेन प्राणानां वायूनां ओं यममावाहयामि यमाय नमः इदमासनम् एतेषु वर्णये सहस्रं यज्ञया पाशाभिजिता पुरुत्रा तेभ्यो न इन्द्रस्य विरोधविश्वे देवां वर्णमावाहयामि नमः इदमासनम् सोमादेनकं सोम अर्वन्तमासकं सोमो वीरङ्करमन्यं दधाति धन्यं विरक्तुं धेयं विरस्त्रवणं योरदारुदस्मै ओं कुबेरमावाहयामि सोमाय नमः इदमासनम् ओं सोमादेनकं सोम अर्वन्तमासकं सोमो वीरङ्करमन्यं दधाति धन्यं विरक्तुं सभेयं विरस्त्रवणं योरदारुदस्मै ओं सोममावाहयामि सोमाय नमः इदमासनम् आवाहितङ्करार्पणदेवताभ्यो नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पैः पूजयामि ब्रह्मणे नमः इन्द्राय नमः यमाय नमः वरुणाय नमः सोमाय नमः नानाविधपरमपत्रपुष्पाक्षरपूजान् समर्पयामि। सर्वाभ्यो देवताभ्यो नमः दिव्यश्रीचन्दनं समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि। ॐ नमो नारायणाय सर्वोपचारपूजां समर्पयामि। ॐ या जाता वोषधयो देवेभ्यस्त्रीडं पुरा बन्धामि बभ्रूणामहगं शतं दामानि सप्त च बधामानि सहस्रमुत वोरुहः तथा शतक्रत्वा योऽयमिमं मे अगदं कृता पुष्पावती प्रसोवती फलिनीरफलावता अश्वायव सजित्वरीर्वीरदः पार इष्णवः कीर्तिमातरस्तत्त्वो देवीरुपब्रुवे कपालं सविघ्नतीरितरपश्चातयमानाः ॐ दिशां पतिं नमस्यामि सर्वकामफलप्रदां कुर्वन्तु सबलं कर्म कुर्वन्तु सततं शुभम् यतोऽसरयः सङ्गच्छन्ते सोमेन सह राज्ञा यत्ते करोति ब्राह्मणस्तगो राजन् पारयामसि यतोऽसरयः सङ्गच्छन्ते सोमेन सह राज्ञा यत्ते करोति ब्राह्मणस्तगं राजन् पारयामसि दिशां पतिं नमस्यामि सर्वकामफलप्रदां कुर्वन्तु सबलं कर्म कुर्वन्तु सततं शुभम्। ओं भूः क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमकर्मणि रक्षासूत्रधारणार्थं रक्षासूत्रपूजां च करिष्ये। ओं सजेव हव्यामृतसजेनागं सजगं हरामत्वरगं सजिभ्यः दत्तान् तपसो जहर्तान् स्वयं पुरग्रे मृतगे मृताय रक्षासूत्रेषु ओं शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि शेषाय नमः इदमासनम् शेषाय नमः पाद्यं समर्पयामि शेषाय नमः अर्घ्यं समर्पयामि शेषाय नमः आचमनीयं समर्पयामि शेषाय नमः। पुष्पैः पूजयामि। ओम शेषाय नमः, सहस्रशीर्षाय नमः, अनंताय नमः, ओम नागराजाय नमः, नानाविध परिमलपत्र पुष्पाक्षर पूजान् समर्पयामि। शेषाय नमः। दिव्यश्री चंदनं समर्पयामि। शेषाय नमः। परिमल धूपमाग्रापयामि। शेषाय नमः। दीपं दर्शयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। शेषाय नमः। फलोपहारं निवेदयामि। सर्वोपचार पूजां समर्पयामि। ओम स्वस्ति नो आमिमीतामश्विना भज स्वस्ति देव्यतिथिरनर्वणः। स्वस्ति पूषा असुरादातुनः स्वस्ति द्यावा पृथिवी सचेतना। वायुमुपब्रवामहे सोमं स्वस्ति भवानश्चयस्पतिः। बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यास भवन्तु नः। देवानो अद्य स्वस्तये वैश्वानरवसुरज्ञ स्वस्तये देवावन्तु भव स्वस्तये। स्वस्तिरत्रः पार्तं वसः। स्वस्ति मित्रा वरुणा स्वस्ति मध्ये रेवती। स्वस्ति न इन्द्रस्याज्ञस्य स्वस्ति न आदिते कृधे। स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विवाह। पुरत्रताग्नता जानता सङ्गमेमहे। नन्दाक्षमरिष्टनेमिर्महद्भूतं वायसं देवतानाम्। असुरज्ञमिन्द्रसखं समक्ष बृहद्यशो नाम विवारुहेम। अम्भामुचमान्यरसञ्जयन् मनसा जटाक्षम्। वेदवाणि शरणं प्रपद्ये स्वस्ति भागे स्वभयना अस्ति। शुभगुं शुभं शुभगुं शुभं। शेषाय नमः। सर्वोपचार पूजान् समर्पयामि। स्वामिनः विशेष आराधनं करिष्ये। नमो वेंकटेशाय। श्री वेंकटाचलाधीशं श्रियार्जासितवक्षसं శ్రితచేతనమందారం శ్రీనివాసమహం భజే. తిరుమల తిరుపతి దేవస్థానం వారిచే నిర్వహించబడుతున్న శ్రీనివాస దివ్య అనుగ్రహ హోమానికి ఈరోజు విచ్చేసినటువంటి భక్తులకి ఎస్వీబీసీ ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్తులందరికీ కూడా సంకల్పాన్ని చెప్పడం జరుగుతుంది. అందరూ కూడా ఈ యొక్క సంకల్పాన్ని చెప్పండి. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. అస్యాం శుభదితౌ అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియః పతేః పురుషోత్తమస్య శ్రీమత్ అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీ భూనీల సమేతస్య శ్రీనివాస అనుగ్రహ ప్రసాదేన అస్య గోత్రోద్భవస్య మీ యొక్క గోత్రం పేరు చెప్పుకోండి. నామధేస్య ధర్మపత్ని సమేతస్య సహపుత్రకస్య సహపుత్రికస్య అందరూ కూడా చెప్పండి. మమ సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సాలోక్య సామీప్య సారూప్య సాయుజ్య పదమితి చతుర్విధ మోక్ష ఫల సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వత్ర సర్వకార్య ఆనుకూల్యత ఫలసిద్ధ్యర్థం శ్రీ భూనీల సమేతస్య శ్రీనివాస పరిపూర్ణ కృపా కటాక్ష ప్రసాద ఫలసిద్ధ్యర్థం శ్రీ శ్రీనివాస దివ్య అనుగ్రహ హోమం ఆచార్య ముఖేన కారయిష్యే సర్వం శ్రీనివాస పాదారవింద అర్పణమస్తు. ఓం నమో వెంకటేశాయ. ఓం స్వామివారికి రక్షాబంధన ధారణ జరుగుతోంది. నమస్కారం చేసుకోండి. విశేంద్ర పురేతన స్వస్తిదా అభయంకరః విష్ణుర్మాం రక్షత చక్రవర్తందన పూర్వగో సత్యదక్షిణమపరంగదో చేన్నందకో దస్తాద్వాసికిరంతరేష్వితరేస్త్రాః విద్వా విజ్ఞాదేశ ప్రసాదాదింద్ర భయాత్ దుఃఖాద్యమావరణ విక్రమాత్ కుబేరార్దక్షయార్థి సర్వాభ్య ఊనాభ్య సమ్యక్ సుమనసః సర్వే రక్షంతు. ఏడుకొండలవాడ వెంకటరమణ గోవింద, లక్ష్మీరమణ గోవింద, శ్రియే జాతస్త్రీ. శ్రియానిదీయాయ శ్రియం వయో చరితృభ్యో దదాతి. శ్రియంబసానామృతత్వమాయన్ భవంతి సత్యాస్తమిధామితద్రౌ. స్వస్తిరా విశ్వస్పతిర్పుత్రః విమృధో వశీ. ఇంద్ర పురేతరస్వస్తిదా భయంకరః. మేదినీ దేవీ వసుంధరా స్యాత్ వసుధా దేవీ వాసవీ. బ్రహ్మవర్చస పితॄణాం శ్రోత్రం విష్ణుర్మనః. ధాత్రీ రమణ గోవింద. ఓం స్వస్తిదా విశ్వస్పతిర్పుత్రః విమృధో వశీ. ఇంద్ర పురేతరస్వస్తిదా భయంకరః. ఓం తద్విష్ణు పరమం పదం సదా పశ్యంతి సూరయः. వివివ చక్షురా తదం తద్విప్రాస విపన్యవో జాగ్రవాం సస్సమింధతే. విష్ణోర్యత్పరమం పదం. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం. శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. ఆర్తత్రాణ పరాయణుడు అంటే మనకుండేటువంటి బాధలని సమస్యలని తను స్వీకరించి మనల్ని అనుగ్రహించేటువంటి పరమాత్మ. అందుకే ఆయన ఆర్తత్రాణ పరాయణుడు అయ్యాడు. ఆయన దగ్గరికి రావటం అంటే, ఆయన దగ్గర ఉండటము అంటే సాక్షాత్తు శ్రీమన్నారాయణుని సన్నిధిలో ఉండటం. ఇక్కడ కూర్చోవటం, ఈ గాలి పీల్చటం, ఇక్కడుండేటువంటి ఈ మొత్తాన్ని, ఈ సుమధురమైనటువంటి ఈ అద్రి సౌందర్యాన్ని మనం వీక్షించటం, ఇవన్నీ కూడా పురాకృతమైనటువంటి జన్మ విశేషాలు. అందుకే అన్ని వేదాలు చదివిన ఫలితం ఏమిటి అంటే శ్రీ వెంకటాచల పర్వత వీక్షణము అని చెప్పాడు. మరి ఎంత భాగ్యముంటే ఈనాడు మనం శ్రీనివాస దివ్యానుగ్రహ విశేష హోమంలో ఇక్కడ కూర్చొని కట్టెదురా వైకుంఠము తానా చైన కొండ అని చెప్పి ఆ వైకుంఠ పర్వతమును మనం వీక్షిస్తూ ఆ పర్వత శ్రేణుల కింద మనం కూర్చొని స్వామివారి దివ్యానుగ్రహ విశేష హోమాన్ని మన కోసం భక్తులందరూ ఆయన దగ్గరికి వచ్చి ఆయన దర్శనం చేసుకొని ఆ దర్శన ఫలప్రాప్తిని పొందటానికి ఎంత తపిస్తారో పరమాత్మ భక్తజనుల్ని రక్షించటానికి అంతే తపిస్తూ ఉంటాడు అట. భక్తితో, ప్రపత్తితో, ఆర్తితో పరమాత్మను మనం సేవిద్దాం. పరమాత్మ అనుగ్రహానికి సంపూర్ణంగా ఆయన కృపాకటాక్ష వీక్షణాలకు మనం పాత్రలం అవుదాము. జరిగేటువంటి దివ్యానుగ్రహ విశేష హోమాన్ని వీక్షిద్దాము. ఆ దివ్యానుగ్రహ విశేష హోమ ఫలితాన్ని మనందరం కూడా పొందుదాము. చక్కగా అష్టోత్తర నామాలతో పూజ జరుగుతూ ఉంటుంది. అందరూ కూడా మీ మనస్సులో ఓం నమో వెంకటేశాయ అని అనుకుంటూ ఉండండి. ఓం కేశవాయ నమః నమః నారాయణాయేత్యపరిష్టాత్ ఓమిత్యేకాక్షరం నమయితి ద్వే అక్షరే నారాయణాయేతి పంచాక్షరాణి ఏతద్వై నారాయణస్యాష్టాక్షరం పదం यो ह वै నారాయణస్యాష్టాక్షరం పదమధ్యేతి అనవబ్రవः సర్వమాయరేతి ఇంద్రే ప్రాజాపత్యో రాజస్పోషంగోపత్యో తథామృతత్వమశ్నుతే తథామృతత్వమశ్నుతయీతి ఏవం వేద ఇత్యుపనిషత్ విష్ణుः సర్వేషామధిపతిः పరమः పురాణः పరలోకానామజితాజితాత్మం భవతే భవాయ నమః నిషేకాయ సంస్కారాన్ వ్యాఖ్యాస్యామः సంగమన గర్భాదాన పుంసవన శ్రీమంత విష్ణుబలి జాత కర్మోత్థాన నామకరణ ప్రాసన ప్రవాసాగమన పిండవత్తన చౌలోపనేన పారాయణ వ్రతబంధ విసర్గ ఉపాక్రమ సమావర్తన పాణిగ్రహణానేతి అష్టా సంస్కారాः శారీరాः అథాజ్ఞో నిత్యహోమాంతే నిత్యాచ్చ సర్వదేవాశ్చ భవతి అగ్నిర్వై దేవానా అవమః విష్ణుః పరమः తదంతరేణ సర్వా అన్యా దేవతాః ఇతి బ్రాహ్మణో తస్మాత్ గృహే పరమం విష్ణుం ప్రతిష్టాప్య సాయం ప్రాతరహోమాంతే అర్చయతి యజ్ఞేశ్వరేణ తత్సంపూర్ణం భవతి ఇది శృతిః స్వాతంత్రతో నిత్యం గృహే దేవాగతనేవ భక్త్యా భగవంతం నారాయణమర్చతే తద్విష్ణోః పరమం పదం గచ్చతీతి విజ్ఞాయతే ఇచ్చామో మహాభాగం రఘువీరం మహాబలం తదేన మహతాయాంతన్ రామం చిత్రావృతారణో తందృష్ట్వా శత్రుహంతారం మహర్షీణాం సుఖావహం బహువష్టా వైదేహి భక్తారం విరజస్వమే తాసామావిర్వోచ్చరి స్వయమాన్ముకాంబుధः పీతాంబరధర స్వగ్రే సాక్షాన్మన్మదమన్మదః వైకుంఠేతి పరే లోకే శ్రియా సార్థం జగత్పతిः విశ్చరచింత్యాత్మా భక్తేర్భాగవతైः సహ పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం సంస్థాపనార్థాయ సంభవామి యుగే యుగే తథా పురశంకరథాంగకల్పకధ్వజారవింద్రాంకుశవజ్రలాంఛనో విక్రమత్వచ్చరణాంబుదత్వయం మదీయమూర్ధ్యానమలంకరిష్యతి అఖిల భువన జన్మస్తేమ భంగాదనీలే వినత పిబదభూత వ్రాతరక్షైక దీక్షే శివదీప్తే బ్రహ్మణి శ్రీనివాసే భవతమో పరస్మిన్ క్షేమసే భక్తిరూపా వెంకటాద్రి సమం స్థానం బ్రహ్మాండే నాస్తి కించన వెంకటేశ సమో దేవో న భూతో న భవిష్యతి ఓం కేశవాయ నమః ఓం నారాయణాయ నమః ఓం మాధవాయ నమః ఓం గోవిందాయ నమః ఓం విష్ణవే నమః ఓం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదరాయ నమః ఓం శంకర్షణాయ నమః ఓం వాసుదేవాయ నమః ఓం ప్రద్యుమ్నాయ నమః ఓం అనిరుద్ధాయ నమః ఓం పురుషోత్తమాయ నమః ఓం అధోక్షదాయ నమః ఓం నారసింహాయ నమః ఓం అచ్యుతాయ నమః ఓం జనార్దనాయ నమః ఓం ఉపేంద్రాయ నమః ఓం హరయే నమః ఓం శ్రీకృష్ణాయ నమః ఓం వెంకటేశాయ నమః ఓం శ్రీ వెంకటేశాయ నమః ఓం శేషాద్రిలయాయ శ్రీ వెంకటేశాయ నమః ఓం వృషదర్గోతరాజ శ్రీ వెంకటేశాయ నమః ఓం విష్ణవే శ్రీ వెంకటేశాయ నమః ఓం సతంజనగిరీశాయ శ్రీ వెంకటేశాయ నమః ఓం వృషాద్రిపతయే శ్రీ వెంకటేశాయ నమః ఓం మేరపుత్రగిరీశాయ శ్రీ వెంకటేశాయ నమః ఓం సరస్వామి మితిరేజుషే శ్రీ వెంకటేశాయ నమః ఓం కుమారాకల్పసేవ్యాయ శ్రీ వెంకటేశాయ నమః ఓం వజ్రదగ్విషాయ శ్రీ వెంకటేశాయ నమః ఓం సువర్చలా సుతన్యస్తసైనాపత్యవరదాయ శ్రీ వెంకటేశాయ నమః ఓం రామాయ శ్రీ వెంకటేశాయ నమః ఓం పద్మనాభాయ శ్రీ వెంకటేశాయ నమః ఓం సదావాయ స్తుతాయ శ్రీ వెంకటేశాయ నమః ఓం త్యత్యవైకుంఠలోకాయ శ్రీ వెంకటేశాయ నమః ఓం గిరికుంజ విహారిణే శ్రీ వెంకటేశాయ నమః ఓం హరిచందన గోత్రేంద్ర స్వామినే శ్రీ వెంకటేశాయ నమః ఓం శంకరాజన నేత్రాబ్జ విషయాయ శ్రీ వెంకటేశాయ నమః ఓం వసూపరిజత్రాత్రే శ్రీ వెంకటేశాయ నమః ఓం కృష్ణాయ శ్రీ వెంకటేశాయ నమః ఓం అబ్ధికన్య పరిర్వక్త వక్షసే శ్రీ వెంకటేశాయ నమః ఓం వెంకటేశాయ శ్రీ వెంకటేశాయ నమః ఓం సనకాది మహాయోగి పూజితాయ శ్రీ వెంకటేశాయ నమః ఓం దేవచి ప్రముఖానంద దైత్య సంఘ ప్రణాశనే శ్రీ వెంకటేశాయ నమః ఓం శ్వేతద్వీప వసున్ముక్త పూజితాంగ్రయుగాయ శ్రీ వెంకటేశాయ నమః ఓం శేష పర్వత్వ రూపత్వ ప్రకాశన పరాయ శ్రీ వెంకటేశాయ నమః ఓం స్థానస్థామి పితార్క్షాయ శ్రీ వెంకటేశాయ నమః ఓం తార్క్షాచల నివాసినే శ్రీ వెంకటేశాయ నమః ఓం మాయా గూఢ విమానాయ శ్రీ వెంకటేశాయ నమః ఓం గరుడ స్కందవాసినే శ్రీ వెంకటేశాయ నమః ఓం అనంత సరసే శ్రీ వెంకటేశాయ నమః ఓం అనంతాక్షాయ శ్రీ వెంకటేశాయ నమః ఓం అనంత చరణాయ శ్రీ వెంకటేశాయ నమః ఓం శ్రీశైల నిలయాయ శ్రీ వెంకటేశాయ నమః ఓం దామోదరాయ శ్రీ వెంకటేశాయ నమః ఓం నీలమేఘనిభాయ శ్రీ వెంకటేశాయ నమః ఓం బ్రహ్మదేవదిద్ విశ్వరూపాయ శ్రీ వెంకటేశాయ నమః ఓం వైకుంఠాగత సద్దేమ విమానాంతర్గతాయ శ్రీ వెంకటేశాయ నమః ఓం అగస్త్య గర్చిదానే చ యశోద్గోతరాయ శ్రీ వెంకటేశాయ నమః ఓం వాసుదేవాయ శ్రీ వెంకటేశాయ నమః ఓం హరయే శ్రీ వెంకటేశాయ నమః ఓం తీర్థపంచకవాసనే శ్రీ వెంకటేశాయ నమః ఓం వాసుదేవ ప్రియాయ శ్రీ వెంకటేశాయ నమః ఓం జనకేష్టప్రదాయ శ్రీ వెంకటేశాయ నమః ఓం మార్కండేయ మహాతీర్థజాతపుణ్యప్రదాయ శ్రీ వెంకటేశాయ నమః ఓం వాగ్పతి బ్రహ్మదాత్రే శ్రీ వెంకటేశాయ నమః ఓం చంద్రలావణ్యదాదినే శ్రీ వెంకటేశాయ నమః ఓం నారాయణ నగేశాయ. శ్రీ వెంకటేశాయ నమః ఓం బ్రహ్మదక్లాప్సవాయ శ్రీ వెంకటేశాయ నమః ఓం శంఖచక్రరసత్కరతలాయ శ్రీ వెంకటేశాయ నమః ఓం ధ్రువన్మకథ విగ్రహాయ శ్రీ వెంకటేశాయ నమః ఓం కేశవాయ శ్రీ వెంకటేశాయ నమః ఓం నిత్య యౌవనమూర్తయే శ్రీ వెంకటేశాయ నమః ఓం అర్థితార్థ ప్రదాత్రే శ్రీ వెంకటేశాయ నమః ఓం విశ్వతి త్యాగహారణే శ్రీ వెంకటేశాయ నమః ఓం తీర్థస్వామి సరస్నాథ మనుజాభీష్ట ప్రదాయనే శ్రీ వెంకటేశాయ నమః ఓం కుమారాధారికావాస స్కందాభీష్ట ప్రదాయ శ్రీ వెంకటేశాయ నమః ఓం జానదక్క సమద్భోత్తమోత్రణే శ్రీ వెంకటేశాయ నమః ఓం కూర్మమూర్తయే శ్రీ వెంకటేశాయ నమః ఓం కిన్నరద్వంసదాపాంత ప్రదాత్రే శ్రీ వెంకటేశాయ నమః ఓం విభవే శ్రీ వెంకటేశాయ నమః ఓం వైఖానస మునిశ్రేష్ఠ పూజితాయ శ్రీ వెంకటేశాయ నమః ఓం సింహాసన నివాసాయ శ్రీ వెంకటేశాయ నమః ఓం శ్రీమన్నారాయణాయ శ్రీ వెంకటేశాయ నమః ఓం సద్భక్త నీలకంఠాక్షర సింహాయ శ్రీ వెంకటేశాయ నమః ఓం కుముదాక్షగణ శ్రేష్ఠ సైనావత్య ప్రదాయ శ్రీ వెంకటేశాయ నమః ఓం దుర్మేధ ప్రాణహత్రే శ్రీ వెంకటేశాయ నమః ఓం శ్రీధరాయ శ్రీ వెంకటేశాయ నమః ఓం క్షత్రియాంతకరామాయ శ్రీ వెంకటేశాయ నమః ఓం మత్స్యరూపాయ శ్రీ వెంకటేశాయ నమః ఓం పాండవాయ ప్రహత్రే శ్రీ వెంకటేశాయ నమః ఓం శ్రీకరాయ శ్రీ వెంకటేశాయ నమః ఓం ఉపత్యకా ప్రదేశ శంకర త్యాగమూర్తయే శ్రీ వెంకటేశాయ నమః ఓం రుక్మార్జ లక్ష్మీ కృత తపస్వినే శ్రీ వెంకటేశాయ నమః ఓం సల్లక్ష్మీకరాంభోజ దత్తకల్హార సృజే శ్రీ వెంకటేశాయ నమః ఓం సారగ్రామ నివాసాయ శ్రీ వెంకటేశాయ నమః ఓం శుకరోద్గోతరాజ శ్రీ వెంకటేశాయ నమః ఓం నారాయణార్చేషాయ శ్రీ వెంకటేశాయ నమః ఓం మృగయాసికాయ శ్రీ వెంకటేశాయ నమః ఓం వృషభాసహారణే శ్రీ వెంకటేశాయ నమః ఓం అంజనా గోత్రపతే శ్రీ వెంకటేశాయ నమః ఓం వృషభాచలవాసనే శ్రీ వెంకటేశాయ నమః ఓం అంజనా సుధాత్రే శ్రీ వెంకటేశాయ నమః ఓం మాధవీ యాగహారణే శ్రీ వెంకటేశాయ నమః ఓం ప్రియంగ ప్రియభక్షాయ శ్రీ వెంకటేశాయ నమః ఓం శ్వేతగోళవరాజ శ్రీ వెంకటేశాయ నమః ఓం నీలదేన పయోదార సేకతే హోద్భవాయ శ్రీ వెంకటేశాయ నమః ఓం శంకర ప్రియమిత్రాయ శ్రీ వెంకటేశాయ నమః ఓం చోళపత్ర ప్రియాయ శ్రీ వెంకటేశాయ నమః ఓం సుధర్మిణి సుచైతన్య ప్రదాత్రే శ్రీ వెంకటేశాయ నమః ఓం మధుగాతనే శ్రీ వెంకటేశాయ నమః ఓం కృష్ణార్క్య విప్రవేతాంత దేశగత్వ ప్రదాయ శ్రీ వెంకటేశాయ నమః ఓం వరాహాచలనాథాయ శ్రీ వెంకటేశాయ నమః ఓం బలభద్రాయ శ్రీ వెంకటేశాయ నమః ఓం త్రివిక్రమాయ శ్రీ వెంకటేశాయ నమః ఓం మహతే శ్రీ వెంకటేశాయ నమః ఓం ఋషికేశాయ శ్రీ వెంకటేశాయ నమః ఓం అచ్యుతాయ శ్రీ వెంకటేశాయ నమః ఓం నీలాద్రిలయాయ శ్రీ వెంకటేశాయ నమః ఓం క్షీరాబ్జనాథాయ శ్రీ వెంకటేశాయ నమః ఓం వైకుంఠాచలవాసనే శ్రీ వెంకటేశాయ నమః ఓం ముకుందాయ శ్రీ వెంకటేశాయ నమః ఓం అనంతాయ శ్రీ వెంకటేశాయ నమః ఓం విరించాభ్యర్థితానేతి సౌమ్యరూపాయ శ్రీ వెంకటేశాయ నమః ఓం సువర్ణమకరీస్నాథ మనుజాభీష్ట ప్రదాయనే శ్రీ వెంకటేశాయ నమః ఓం వరాహాద్వలభద్రాయ శ్రీ వెంకటేశాయ నమః ఓం గోవిందాయ శ్రీ వెంకటేశాయ నమః ఓం శ్రీనివాసాయ శ్రీ వెంకటేశాయ నమః ఓం శ్రీం శ్రియై నమః ఓం ధృత్యై నమః ఓం పవిత్రై నమః ఓం ప్రమోదాన్యై నమః ఓం హరిణ్యై నమః ఓం పూష్ణ్యై నమః ఓం క్షోణ్యై నమః ఓం మహ్యై నమః ఓం శ్రీం శ్రియై నమః ఓం శ్రీం లోకదాత్రే నమః ఓం శ్రీం బ్రహ్మమాత్రే నమః ఓం శ్రీం పద్మనేత్రాయై నమః ఓం శ్రీం పద్మముఖ్యై నమః ఓం శ్రీం ప్రసన్నముఖ పద్మాయై నమః ఓం పద్మకాంతిన్యై నమః ఓం శ్రీం బిల్వమనస్థాయిన్యై నమః ఓం శ్రీం విష్ణుపత్యై నమః ఓం శ్రీం విచిత్రక్షోమధారిణ్యై నమః ఓం శ్రీం పృథుశ్రోణ్యై నమః ఓం శ్రీం పక్వబిల్వపలాపీత తుంగస్తంగిన్యై నమః ఓం శ్రీం వృసురత్న పద్మపద్రపాదతలాయై నమః ఓం శుభాయై నమః ఓం నవరత్నకేయూరు కాంచిర నూపరిశోభితాయై నమః ఓం శ్రీం యక్షకందమ సంలిప్త సర్వాంగాయై నమః ఓం శ్రీం కటకోజ్వలాయై నమః ఓం శ్రీం మాంగళ్యాభరణైశ్చిక్తే ముక్తాహారైర్విభూషితాయై నమః ఓం శ్రీం తాటంకైర్వంశేష శోభానముఖధ్వజాయై నమః ఓం శ్రీం పద్మహస్తాయై నమః ఓం శ్రీం హరివల్లభాయై నమః ఓం శ్రీం ఋగ్వజసామరూపాయై నమః ఓం శ్రీం విద్యాయై నమః ఓం శ్రీం అబ్దిజాయై నమః ఓం శ్రీం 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 శ్రియై నమః. ఓం శరణం పవిత్రం విదదం పురాణం నేన భూతస్తరతి దుష్కృతాని తేన పవిత్రేణ శుద్ధేన భూతాః అపిబాత్మానో వాయంతాం తద్విష్ణోః పరమం పదం సదా పశ్యంతి సూర్యः దివేవ చక్షురాదతం తద్విప్రాసో విపణ్యవో జాగ్రవాగం సస్యమింద్రతే విష్ణార్యత్పరమం పదం. శ్రీవైకుంఠ విరక్తాయ స్వామి పుష్కరణీ తటే రమయాయ రమమానాయ వెంకటేశాయ మంగళం. గోవింద. యజమానస్య మనోవాంఛాఫలసిద్ధ్యర్థం క్రియమాణ శ్రీనివాస దివ్యానుగ్రహ విశేషో మా కర్మణి సభ్యాగ్నౌ ఉత్తహోమం తదంజ పారమాత్మక హోమం హోష్యే. ఓం అరితేన మన్యస్వ మతేన మన్యస్వ అరితేన మన్యస్వ దేవ సవిత ప్రసువ. ఓం. అతో దేవా బంధు నోయతో విష్ణుర్విచక్రమే సప్తదామ విశ్వాహ విష్ణుర్విచక్రమే త్రేధాన్నిదే పదం సమూఢమస్య వాగుం సురే స్వాహ త్రీణి విచక్రమే విష్ణుర్గోపాదాభ్యః ధర్మాని ధారయన్ స్వాహ కర్మాణి పశ్యత యతో వ్రతాని పశ్యసే ఇంద్రస్య యజ్ఞः సఖా స్వాహ పరమం పదకం సదా పశ్యంతి సూరయः దివేవ చక్షురాతదగ్య స్వాహ విప్రాసోపి పన్యవో జాగృవాగం సస్సమిందతే విష్ణోర్యత్పరమం పదగ్య స్వాహ విష్ణార్ణకం వీర్యాణి ప్రమోచన్యః పార్థివాణి విమమే రజాగం శ్రియాస్కభాయుత్తరకం సదస్థం విచక్రమాణస్తేజోమృగాయో విష్ణోరరాటమసి విష్ణో పృష్టమసి విష్ణో స్నప్రేస్తో విష్ణో స్యూరసి విష్ణో ద్రవమసి వైష్ణవమసి విష్ణవే త్వా స్వాహ తస్య ప్రియమపి పాదో అస్యాన్ననరో యత్ర దేవయవో మదంతి విక్రమస్య దహిమందరిత్తా విష్ణో పదే పరమే మద్భవత్స స్వాహ పూర్ణాహుతి హంతహోమం అవుతూ ఉన్నది. అందరూ కూడా చక్కగా పూర్ణాహుతిని దర్శనం చేసుకోండి. ఆసనం ప్రజలపయ విష్ణువే నమః. పాద్యవద్యవాద్యవదం సమర్పయామి విష్ణువే నమః. సర్వోపచార పూజాన్ని సమర్పయామి. ధూపమాచరామయామి. దీపం దర్శయామి. అర్ఘ్యమాచమనం సమర్పయామి విష్ణువే నమః. సర్వోపచార పూజాన్ సమర్పయామి. ఓం అతో దేవావంతు నోయతో విష్ణుర్విచక్రమే దివ్యా సప్తధామభిः స్వాహా ఇదం విష్ణుర్విచక్రమే త్రేదానదధే పదం సమూఢమస్య భాగం సురే స్వాహా శ్రీనివసా విచక్రమే విష్ణుర్గోపాదాభ్యః తతో ధర్మాని ధారయన్ స్వాహా కర్మాణి పశ్యత వ్రతాని పశ్యసే ఇంద్రస్య యుజ్యः సఖా స్వాహా పరమం పరజుంగరా పశ్యంతి సూరయः దివేవ చక్షురాదదగ్గు స్వాహా పన్యభోజా ధ్రువాం సస్సమిందతే విష్ణోర్యత్పరమం పదగ్గు స్వాహా విద్వాననష్టభృతేన పూర్ణమాహుతం జహామి మనసా ప్రజాపతయే స్వాహా. ఏడవవాడ వెంకటరమణ గోవింద గోవింద ఆపరమత్తులవాడ అనాథరక్షక గోవింద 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 గోవింద. ప్రధాన విద్వాననష్టభృతేన పూర్ణమాహుతం జహామి మనసా ప్రజాపతయే స్వాహా. వేదిర్భక్తగ్గు స్వాహా. పృథివీ భక్తగ్గు స్వాహా గంధర్వాస్త్రస్యో భక్తగ్గు స్వాహా అగ్నిజీర్ణగ్గు స్వాహా వేదజీర్ణగ్గు స్వాహా ద్యౌర్జీర్ణగ్గు స్వాహా వేదజీర్ణగ్గు స్వాహా ఔషధి వనస్పతి గంధర్వాప్సరసశ్చైవ జీర్ణగ్గు స్వాహా సమంతాం బర్హిరవిశాకృతేన సమాదిత్యే సమస్తం మరుద్భిః చంద్రేణ విశ్వేభిర్దేవేభిరంగాం దివ్యన్న భోగచ్చతో యత్స్వాహా. ఓం ఇంద్రాయ జుహోమి స్వాహా. అగ్నిస్తృప్యతో అగ్నిస్తృప్యతో పేదిస్తృప్యతో ద్యౌ తృప్యతో పృథివీ తృప్యతో బ్రహ్మాద్యా తృప్యంతాం ఓషధరస్వ గంధర్వాప్సరసశ్చైవ తృప్యంతాం సర్వమసి సర్వం మే భూయ స్వాహా. అక్షతమక్షితే జుహోమి. అక్షతమక్షితే క్షేష్ఠా. రాజ్యాం దిశరేవార్తిజో మార్జయంతాం దక్షిణాయాం దిశమాసా పితరో మార్జయంతాం ప్రతీచ్యాం దిశి గుహా పశవో మార్జయంతామధీచ్యాం దిశ్యాప వనస్పతయో వనస్పతయో మార్జయంతాం ఊర్ధ్వాయాం దిశి యజ్ఞ సంవత్సరో యజ్ఞపతిర్మార్జయంతాం సోదరాదరేర్నాయేభ్యో మార్జయంతాం నాహం ప్రజాం పరాశితం యానస్య యాపరేష్టన త్రిభువనయాన సంపాదో పితః తం తం తన్వం రజసో భానుమన్విః జ్యోతిష్మతః పథో రక్షధియా కృతాను కల్పనం why తదోజు వామపోపరుర్పవదై వ్యంజనం స్వామియోనిమపి గచ్చత అచ్చత్ర ప్రజయా భూయా సమ్మా పరాసేకి మత్పయా ఆపోయిష్టామయోపమస్సహనభూర్జే తదాతన ఆప్యాయంతామాప ఓషధయో మరుతాం పృషదయశ్చ దివం గచ్చరతో ఉతో నావృష్టిమేరయ స్వాహా. శుద్ధ్యంతాం దేవసదనగం శుద్ధ్యంతాం శుభసదనం భూతిష్మాతే లభతే నిత్యం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతయో భూతిః ఆదిత్యస్వమో నమః త్రియాయుషం జమదగ్నే కశ్యపస్య త్రియాయుషం దేవానాం త్రయాయుషం. तन्मे अस्तु त्रियायुषं दीर्घायत्वाय बलाय शताय शतं च वक्षसे त्रियायुषम्। आपो इष्टामय भवस्तान भूर्जेर्धातना महेरणाय चक्षुषे मे स्वरश्च मे यज्ञोपचते नमश्च। यत्ते न्योनं तस्मै तोपयत्ते तस्मै ते नमः। बालकृतं वा चरितं वा पुष्पहीनं वा होत्रहीनं वा वचडात्ताहारमुपाग्नये जातवेदसे भगवान् प्रज्वलित ॐ नमः। ॐ यत्ते अग्ने तेजस्तेनाहं तेजस्वे भूयासमित्ते अग्ने वर्चस्तेनाहं वर्चस्वे भूयासं यत्ते अग्नेरस्तेनाहमरस्वे भूयासं मयि मेधां मयि प्रजां मयि यज्ञस्तेजोर्दातु मयि मेधा मयि प्रजा मयि इन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजां भ्याजोर्दातु उद्भयं तमसाः। ज्योत्य सूर्यं दृशे यवरुजान्महतोर्नवात् विप्राजमानस्सरस्य मध्यात् समावृषभो प्रायश्चित्तनैशानि ओपधर्मात्मजानि वै कृष्ण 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 कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मवा द्वे स्वभावात् करोमि यज्ञ सदनं परस्मै नारायणाय समर्पयामि। सर्वं श्रीनिवासार्पणमस्तु। ब्रह्मणे नमः, सोमाय नमः, पुनः पाच्यार्याचमनान् समर्पयामि। ब्रह्मसोमाभ्या नमः, सर्वोपचार पूजां समर्पयामि। अग्निपुरुषाय नमः, पुनः पाच्यार्याचमनान् समर्पयामि। अग्निपुरुषाय नमः, आज्योपहारं निवेदयामि, गुरोपहारं निवेदयामि। यच्च यच्च गुरुश्रेष्ठावत् संवारचारक यत्र ब्रह्मादयो देव तत्र यच्च उतासन आवायतेभ्य सर्वाभिदेवताभ्यो नमः। स्वे स्वे स्थानमुपगच्छन्तु। भूरजायमानैदक्षैः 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 भूर्भुवस्वरजायमानय सक्षैः।